10 జగిత్యాల కాంగ్రెస్ రాజకీయాలు ఉత్కంఠగా మారాయి. తన వర్గం కౌన్సిలర్తో కలిసి జీవన్ రెడ్డి ప్రజాభవన్ చేరుకొని ఏఐసీసీ సెక్రటరీని కలిశారు. చైర్మన్ పీఠంపై 2 ప్రతిపాదనలు చర్చకు వచ్చాయి. సంజయ్ వర్గానికి చైర్మన్, జీవన్ వర్గానికి వైస్ చైర్మన్ ఇవ్వడం ఒక ప్రతిపాదన. మరో ప్రతిపాదనగా చెరో 2.5 ఏళ్లు చైర్మన్ పదవిని పంచుకోవాలని సూచించారు. అయితే కాంగ్రెస్ జెండా మోసిన వారికే చైర్మన్ పీఠం ఇవ్వాలని జీవన్ రెడ్డి స్పష్టం చేశారు. తన వర్గంతో చర్చించిన తర్వాతే తుది నిర్ణయం తీసుకుంటామని We'll operate with the party. We have given our own suggestion.